어떤 건지 설명해 줄 사? 아, 맞으면서 하라고? 오케이. 이건 맞으면서 할 수밖에 없어. 뭘 설명을 해. 맞으면서 배워. 응. 이거 약간 레포대랑 대바대 섞은 거예요. 오케이, 알겠습니다. 아니 그 계속 저기 뭐야 파밍하면서 카운터 스트라이커에 나오는 그 좀비 모드 있잖아. 그거 생각하면 돼. 그거랑 멜카스 안 해봤을걸? 아 그런가? 그거 좀 별개고 이거 무기를 계속 만들 수 있어요. 스테이지 뭘로 할까요? 벙커? 하면서 아 워터 트리트먼트? 근데 얘네 진짜 게임 진짜 잘 만들었네 이런 거. 가보죠. 와 근데 이거 좀 신기하다. 이 프레쉬 모양. 이거 잠깐만 이거 그거 아니야? 그 레프트 포데드 아니야? 이거 레포대잖아. 그거. 레포대 좀 섞었어요. 아 섞었어요? 다들 레포대면- 처음 하는 거 워터 트리트먼트. 우왕 재밌겠다. 있으면 그냥 헤드부터 쏘면 되지 않을까. 사람은 좀비가 안 여기 죽어. 어서오세요, 륜하. 안 죽어? 안 죽어. 아예 안 죽어. 그냥 그러니까 아예 안 죽는 게 아니라 한 몇 발 쏴야 죽어. 찔겨. 그럼 머리 계속 쏴야죠. 뭐야 이 소리? 잠깐만. 여기 뒤에 오면 여기 자판기에 이거 갇혀 있거든요. 온다. 보급도 떠요. 좀비들이 어디서 어떻게 온지 알아야 되는데. 제발 보급총 제발. 저희도 굴리면 안 될까요? 선착순. 너무하네. 지가 이거네. 다 재고 없음이라는데? 네, 그거 계속 계속 가면 갈수록 그거 나와요. 제가 자판기가. 하고 나가야 돼? 가야 돼. 굳이 나갈 필요 없었잖아. 메르시아 거의 나갈 필요 있었어? 저거 뭐지? 토미건이 뭐 파밍. 물리나 그런 거 파밍 있네. 아 나가면 웬만해서는 좋은 이런 게 거 있어? 파밍하는 거죠. 아, 파밍해서 그러네. 돌아오는 거 같아. 아 이제 재생해서 들어가고 근데 양배추하고 이런 건 뭐야? 먹을 거? 회복템인 거 같은데. 자, 승지 완료. 사스가 헤드샷. 오 잠깐. 장태를 안 했어. 사스가 헤드샷. 오 폭탄 뭐야? 요 입에 폭탄 물고 있는 애도 있어요. 아 그래요? 그런 애는 폭탄을 때려야 애가 죽어요. 안 그러면 안 죽어요. 아 한약은 뭐야? 폭탄병. 사냥 뭐야? 아니, 아, 또 탄약도 일로. 정해져 있네. 아. 야 왜 안 죽어? 폭탄병이다. 폭탄병이었구만. 요거 음식들 계속 먹어가지고 네. 그 물약 같은 것도 만들어야 돼요. 예. 얻을 때 열심히 챙겨볼게요. 근데 나 왜? 와 뭔데 내 쪽에 왜 그 좀비 왜 돼? 내 좀비 뭔데? 아니 뭔데 이거? 얘 뭐야 이거 파란색 뭐야 이거? 좀비 떠왔어 좀비 떠왔어. 와 이거 뭐야 이거 깜짝아. 어우 야야야야. 야 방탄복 좀비 뭔데? 와 뭐야? 나 순간 집중하게 돼 왜? 방탄복 좀비 뭐냐고 이거. 뭐야 이거? 스위치를 저희 또 이제 움직여야 되나 본데. 아니 이거 여기 문 뭔데? 열려요. 여기 제 쪽에 문 열려요. 여기. 이 치료 화학물 뭐요? 스위치를 내려서 탈출구를 여세요라고 돼 있는데. 어. 뭐야? 화학 치료. 이거 치유. 마노엠 여기 안에 들어와. 가는 중. 이거 저거잖아. 그
바바리안 팔라딘. 빨리 열리라고. 아니 이거 이용하는 거 아니야? 이걸 뭐 이용하는 거 같은데? 아닌가? 시간 지나면 열려요. 아 시간 지나면요? 아니 파쿠르가 안 되네 이거. 아니다 이거다. 참 맞다. 이거 뭐 해야 되죠 그러니까? 여기 또 자판기 있어. 여기서 총 뽑으면 돼요. 아, 비켜봐요. 들어가! 비켜봐요. 아이! 난 어, 보급총. 보급총 제발. 아 줄 때 됐잖아. 아니 좀 나도 총 좀. 나 권총 하나 갖고 살아왔다고. 아니 나와봐요. 내가 해볼게. 샷건밖에 안 떠. 아 재고 아, 없음. 끝났네. 아, 이거 혹시 제거스 뭐냐, 지금 샷건 다음 거 못 만드는 사람 있어요? 그 펌프 샷건으로 못 만드는 사람? 못 만든 저요. 이거 뒤에 이거 화약캔 뿌려줄 테니까 만들어요. 감사합니다. 어떻게 만들어 여기서? 아 있구나. 네 여기서. 잠깐 나 마이크로 우지 있네. 나 마이크로 우지 할래. 우지 화약캔이 별로 안 없어. 좋아요, 벌써 여기서. 우지 만드는 쓰는 거? 바에 샷건 써요. 저 토미건이긴 한데. 토미건이 제일 좋아요. 토미건이랑 에미 사고 탄 많은 것들이 좋아요. 아 그래. 고급 스프는 뭐야? 고급 수치요? 고급 스프요. 그거 일단 도핑 젤을 이속 발라주고 그런 것들. 장갑 발라주고. 아 머리를 뚫어야 해. 아. 메라 너 내 앞에 있지 마라. 너 계속 나한테 맞는다. 아 참고로 여기 팀킬 없습니다. 아, 화약캔 좀. 없어? 화약캔. 화약캔은 선착순입니다. 시력 화음을 요즘에 땡큐. 없는 거죠. 아! 갑시다. 야 스크림 떴다 야. 이거 진짜 딱 그거 아니야? 세븐데이즈 딱 그건데? 오야 저거 뭐야? 가스. 이거 잠깐 나 끼었어. 야 이거 꺼져봐. 이거 줄 달리네 잡아야 돼요. 주잘 잡아야 돼 이거. 어디야? 더 가야 되는데 더 가야 돼요. 아 더 잠깐. 가. 아 꼈어! 잡았어. 잡았어. 선생님 어서 다 잡았어. 오세요. 하지나. 아이 끈끈 용이 뭐야? 뭐야. 이구나. 뭐야 우리 사람이에요. 여긴 줄. 피해보기야 이거. 그다음 화살표가 여긴데. 여기 그죠? 맞고. 이쪽으로 해야 돼. 이쪽이라는데? 아니야? 여기 저인데. 아. 오케이 여기 혹시 그 화약캔 남는 사람? 없어요. 뿌려드릴게요. 테이프도 뿌려드릴 테니까 총 만드세요. 샷건으로. 나도 만들고 싶어요. 전부 왜 안 되는 거야? 뭐? 버티는 바람에 벌써 게임 시작됐어 이거. 아 총 못 만드나 이제? 만들 수 있어요 계속. 아, 저놈의 짜스 스크스크루. 아니 근데 MP5가 뭐야 MP5가 마지막이에요? 뭐야 이게? 나 파마스 쓰고 있긴 해. 나 MP9이거든 지금? 여기서 더 안 올라가나? 각종 장르마다 그거 올라가는 스택스가 있어요. 샷건의 사이가가 제대로. 부러졌다. 뭐야 누가 뽑기가 같이 하고 있어 지금? 이상한 누가 지금 뽑기했어? 누구야? 에헤. 가차 누구야? 에헤. 나 지금 헤드라인 대박인데? 파마스 쓴 거 재밌는데? 나 화살표가 나 헤드라인 대박인데? 아 좀 나와줄래요? 예, 다 배그 잘해줄 수 있는 거. 오 쉣! 얘 얼굴 때려. 오케이. 이게 어디지? 어디였더라? 잠깐만요 여러분.
나 이제 좀 뭔가 좀 알 것 같아. 이런 여기가 아니고. 여기 있다 길 찾았다. 아 화학캔이 무조건 있어야 된다는 얘기네. 길 여기 있어요. 갑시다. 들어가. 화염차 어디고? 화병이 반대편에. 뭐야 아니. 화이브 뭐야 저 준비. 내가 치료하고 있어. 대주님 살려. 입에 트렸다. 됐고. 이거 블루존! 거지? 위에 있는 거 잡았고. 이런 이쪽입니다. 네. 어이씨 잠깐만. 좀 지나가려니까 옆에 좀비 나고 지랄. 아유. 일단 이거 발전기 이거 에임 잘 둬야 되는데 이거. 필요할까요? 근데 잠깐만 머리 위에 또 있나 본데. 블루존 수류탄 또 던지는데? 근데 그거 아마 밑이나 어디에 있을 거예요. 위에서 던진 것 같은데 방금 보니까. 왜 기름 안 넣어지냐 이거. 이거 에임 잘 둬야 돼. 이거 위치가 지랄맞게 돼 있어가지고 원래 이거 발전기를 반대편에서 넣는 게 원래 맞는 건데 이거 일부러 이래 뒤집어 놔가지고 애들이. 일단은 우리 실험 한번 하자. 됐다. 상호작용 된다. 아니 밀지 마요. 이제 우리 막자. 온다. 뜨거. 나. 연기 때문에 안 보여. 나빠졌다. 연목 뭐야? 이쪽인데 이쪽? 난 MP5가 좋은데 MP9 드럽게 못쓰겠다. AI가 좀 멍청하기도 하네. 그것도 있는데. 아자. 뭐야? 상태이장 이게, 뭐야? 이게. 또. 잡았어. 발전기 여기를 챙겼고. 이거 여기가 마지막 챕터거든요. 이거 웨이브 있어요. 아마 돼지 나올 건데 돼지 먼저 잡아야 돼요. 나부터 노리는 거야? 뭐야? 맛있어 보이는 사람부터 잡아요. 일단 발전기 연료 저한테 있으니까 이거 제가 쏠게요. 넣었구나. 나만 없어 연사총. 먹었구나. 됐어. 웨이브 조금씩. 나이스. 좋다. 돼지 먼저 돼지. 달린 거. 달린 거. 누가 뭔데? 10분을 쳤는데? 뭐야? 시프 뭐야? 나 꼈어. 15 뭐야? 나 꼈어. 낀 거는 뭔데? 또 서글퍼. 화염병 던지는 애까지 잡았고. 이제 살립니다. 살렸어요. 들어갑세. 이거 어디서 많이 본 모양인데 이거. 그러니까 누가 봐도 이거 래퍼대라니까? 뒤에서 또 좀비 오는 거 아니야? 다. 허리. 넌